ఈరోజు ఉదయం హైదరాబాద్లో వర్షం దంచి కొట్టింది. దీంతో పలు కాలనీలు చెరువులా తలపిస్తున్నాయి. అయితే మణికొండలోని హరివిల్లు అపార్ట్మెంట్ సమీపంలో ప్రధాన రహదారి వద్ద వరద నీరు చేరి రోడ్డును మొత్తం కప్పేసింది. దీంతో పాఠశాల బస్సు వరద నీటిలో చిక్కుకుపోయింది. అది గమనించిన అక్కడి వారు పిల్లలను జేసీబీ సాయంతో సురక్షితంగా బయటకు తీసుకొచ్చారు. వర్షం వచ్చిన ప్రతిసారి ఇదే పరిస్థితి ఏర్పడుతుందన్నారు. అధికారులు స్పందించి చర్యలు తీసుకోవాలని స్థానికులు కోరుతున్నారు. ఎందుకంటే చిన్నపిల్లలైనా పెద్దవాళ్ళైనా సరే ఈ వరదలో చిక్కుకుంటే ఖచ్చితంగా ప్రమాదమేనని, ప్రాణ నష్టం జరుగుతుందని చెప్పి అక్కడి వాళ్ళు వాపోతున్నారు.